నమస్కారం. నేను వాసనూరి సార్ని, మల్కాజ్గిరి పార్లమెంట్ సెక్రటరీ, తెలుగుదేశం పార్టీ. మొన్న పత్రికల్లో వచ్చిన సమాచారం బట్టి మీ అందరూ తెలిసిన విషయమే, ఇద్దరు పాత్రికేయులతో పాటు మా తెలుగుదేశం పార్టీ నాయకులు మహేందర్ యాదవ్తో పాటు మా పేరు కూడా కేసు నమోదు చేయడం జరిగింది. మా యొక్క ప్రమేయం ఏమీ ఈ కేసులో లేదు. మా యొక్క ప్రోద్బలం కానీ మా యొక్క ప్రమేయం కానీ ఈ కేసులో ఎలాంటిది లేదు. తెలుగుదేశం పార్టీ తరఫున మేము అక్రమ కట్టడాలపై పత్రికా విలేకరులకు చెప్పడం జరిగింది మ్యాటర్ ఏమని. దాని ద్వారా వాళ్ళు ఏం చేశారో, వాళ్ళు ఎలాంటి చేసుకున్నారో మాకు తెలియదు. కానీ తెలుగుదేశం పార్టీ తరఫున కానీ ఎలాంటి బిల్డర్ కానీ ఎవరికి కానీ బెదిరింపులు కానీ వసూలకు కానీ పాల్పడలేదు. తెలుగుదేశం పార్టీ అంటే క్రమశిక్షణ గల పార్టీ. ఇది పార్టీలో ఇంతవరకు ఇలాంటి ఎఫ్ఐఆర్ కానీ ఇలాంటి మచ్చ కానీ లేని పార్టీ మా తెలుగుదేశం పార్టీ. ఏకైక పార్టీ ఏదైనా ఉందా అంటే బొడుపల్లో తెలుగుదేశం పార్టీ మాత్రమే. మొన్న జరిగిన కేసు విషయంలో కూడా మా యొక్క ప్రమేయం ఇలాంటిది లేదని, అలాగే పోలీసులకు నిన్న వచ్చిన పోలీసు వివరణ జరిగింది. మేము వెళ్ళి మా యొక్క వర్షన్ వివరణ వారికి అందజేయడం జరిగింది. ఈ కేసులో ఎలాంటి సహకారమైన పోలీసులకు మేము ఇస్తాము. మా ప్రమేయం లేదు కాబట్టి మా దగ్గర అన్ని ఆధారాలు ఉన్నాయి. మా ప్రమేయం లేదని చెప్పడానికి, నిరూపించడానికి మా దగ్గర ప్రతి ఒక్క ఆధారం ఉన్నది. అలాగే మేము కమిషనర్ గారిని కూడా కోరుతున్నాము, మేయర్ గారిని కూడా కోరుతున్నాము. ఈ అక్రమ కట్టడాన్ని అరికట్టాలని వారు కోరుతున్నాము. తగినంత సిబ్బందిని ఏర్పరిచి ఏసీపీ స్థాయి అధికారితో పాటు 10 నుంచి 12 మంది వార్డు డివిజన్లు తగ్గట్టు సిబ్బందిని ఏర్పరిచి ఈ అక్రమ కట్టడాలని అరికట్టాలని కమిషనర్ గారిని మరియు మేయర్ గారిని కోరుతున్నాను. ఇలాంటి కేసులకు తెలుగుదేశం పార్టీ జనకదు, భయపడదని సభాముఖంగా తెలియజేస్తున్నాను. తెలుగుదేశం పార్టీ ఎప్పుడు ప్రజల పక్షాన పోరాడు.